손이. 많아졌어. 근데 뭔가 연수의 마블. 마블 먹는 거. 다 그지? 여기다 딱 본 거는 얘도 봐. 여기 봐요? 예? 이게
있었네. 식사 일이 결정되었습니다. 입차예요. 이거 저희가 이 글 어떤 걸 썼는지 보여드리는 거고요. 네. 이거는 이제 살짝 들어서 그냥 올려주시고요. 네. 뜨거운 거 윗부분 잡고 찻잔에서 따라서 드시면 됩니다. 네. 요거는 가지고 오시면 한 번 더 리필해드려요. 아, 네네. 요거는 그냥 올려놓은 거죠? 네, 그냥 네. 올려놓은 거예요. 감사합니다. 안녕히 계세요.